బిర్యానీ. ఓకే, బిర్యానీ గురించి మీకు తెలియనిది ఏముందండి, ఆ టేస్ట్ అంటే అందరికీ చాలా ఇష్టము. ఇంకా హైదరాబాద్ వాళ్ళకి అయితే అసలు చెప్పలేము, ఎవరు చూసినా నోట్ల నుంచి బిర్యానీ బిర్యానీ అంటుంటారు. కానీ చాలా మంది అనుకుంటారు బయట బిర్యానీ టేస్టీగా ఉంటుంది, ఇంటర్ మాత్రం అస్సలు బాగుంటుంది అనుకుంటారు. బట్ మనం కరెక్ట్ ఇంగ్రీడియంట్స్ కొంచెం ఇంట్రెస్ట్ పెట్టి చేస్తే బయటకంటే చాలా బాగుంటుందండి బిర్యానీ. బెస్ట్ ఇంగ్రీడియంట్స్ వేసుకొని బెస్ట్ బిర్యానీ చేసుకోవచ్చు ఇంట్లోని. నాన్ వెజిటేరియన్స్కి అయితే ఓన్లీ వెజ్ బిర్యానీ అలాంటివి ఉంటాయి, కానీ నాన్ వెజిటేరియన్స్కి చాలా రకాల బిర్యానీస్ ఉంటాయి. చికెన్, మటన్, ఫిష్, ప్రాన్స్, రొయ్యలు, పీతలు అలా అని చెప్పేసి చాలా బిర్యానీస్ వాళ్ళు టేస్ట్ చేస్తున్నారు. సో ఈరోజు నేను మీకు చూపిస్తున్నాను హైదరాబాద్ స్పెషల్ చికెన్ దమ్ బిర్యానీ. ఓన్లీ 3 స్టెప్స్ అండి. మ్యారినేటింగ్, స్టీమింగ్ అండ్ బాయిలింగ్ 3 స్టెప్స్లో మీరు ఎస్పెషల్లీ రెస్టారెంట్ స్టైల్ బిర్యానీ మీరు టేస్ట్ చేయొచ్చు ఇంట్లోనే. లెట్స్ సీ బిర్యానీ ఎలా చేద్దామో ప్రాసెస్ స్టార్ట్ చేద్దాం, చూడండి.